హే గాయ్స్ ఈ వీడియో అయితే ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి. చాలా బాగుంటుంది. బిగ్గెస్ట్ వ్యూ పాయింట్గా ప్రకాశం జిల్లాలో అయితే చాలా అరుదైన ప్రదేశం బాగుంటుంది. ఈ ప్లేస్ అయితే ప్రకాశం జిల్లాలో దర్శి నుంచి ఒక 30 కిలోమీటర్స్ దూరంలో అయితే ఉంటుంది. ఇది ఒక కొండ గురవయ్య స్వామి అయితే ఈ కొండపైన వెలుసున్నారు. ఈ ప్రతి శనివారము అలా పోతులు అలా కోసి స్వామికి ఎన్నో బాగా పూజలు చేస్తారు. ఇంకా ఫేమస్గా చెప్పాలంటే ఈ కొండ గురించి అయితే ఏవైనా ఫోటో షూట్స్కి అయితే మటుకు ఈ కొండని మించిన ప్రదేశం అయితే ఏవి ఉంటుంది. ఎలాంటి టైంలోనైనా కానీ వీడియోలు కానీ ఫోటోలు కానీ ఎక్సలెంట్గా వస్తాయి ఈ కొండపైన. అలాగే మంచి స్వామి దేవుడు కూడా మీకు ఇక్కడ చూపిస్తున్నారు చూడండి. ఈ గుడిలో చాలా బాగుంటుంది. ఈ ఫుల్ వీడియో కూడా మన ఛానల్లో ఉంది. డిస్క్రిప్షన్లో లింక్ ఇస్తాను. ఫుల్ వరకు చూసేయండి ఈ వీడియో అంతా. ఫ్రెండ్స్తో కానీ వెళ్ళినట్లయితే మనం ఒక డే అంతా ఫుల్గా ఎంజాయ్ చేయొచ్చు. కొండపైన హాయిగా చెట్లు కానీ ఆ నీడ ఆ గృహల్లా ఉంటాయి. అలాగే చిన్న కోనేరులు కూడా ఉంటాయి కొండపైన. మీరు కూడా ఎప్పుడైనా ప్రకాశం జిల్లా దర్శి కానీ అటు వెనుకొండ దగ్గర నుంచి కూడా 40 కిలోమీటర్స్లో ఉంటుంది. మీరు వెళ్ళినప్పుడు ఎప్పుడైనా కానీ ఈ కొండని అయితే విజిట్ చేయండి. కొండ గురవయ్య స్వామి రవ్వారం అయితే మనందరికీ తెలుసు. ఆంధ్రప్రదేశ్లో ప్రకాశం జిల్లా వాళ్ళు ఎవరైనా కానీ ఈ కొండని అయితే మ్యాక్సిమం విజిట్ చేయండి.